그가 얻고자 서두른 것 하나로 매일 얻던 모든 것을 잃었습니다. 한 가난한 부부가 이상한 거위 한 마리를 키우고 있었습니다. 그 거위는 매일 아침 반짝이는 황금알 하나를 낳았지요. 매일 한 개, 매일 한 개. 부부는 그 알을 팔아 조금씩 부유해졌습니다. 그러던 어느 날 남편이 생각했어요. 매일 한 개씩은 너무 느리다. 저 거위의 뱃속엔 분명 황금이 가득 들어 있을 거야. 아내도 그 말에 솔깃했죠. 그렇지, 지금 당장 다 꺼내자. 두 사람은 서둘러 거위의 배를 갈랐습니다. 그러나 배 안에는 다른 거위들과 똑같은 평범한 살과 내장뿐이었어요. 황금은 어디에도 없었습니다. 그리고 거위는 다시는 알을 낳지 못하게 되었죠. 부부는 그날 이후 아무것도 얻지 못했습니다. 매일 오는 작은 이익을 무시하는 순간 지속되던 모든 것이 사라집니다. 서두르면 우리가 이미 가진 것마저 무너뜨립니다. 한 문장의 울림이 삶의 변화를 만들 수 있습니다. 프로필 링크에서 더 만나보세요.